国际财经焦点带您来关心到，全球现在都在等待的是联准会最新的会议结果公布，将会在台湾时间周四的凌晨2点公布。而路透社就调访了全球超过500名的经济分析师，多数都认为呢，全球各大的央行可能会在明年上半年就开始启动降息。而国际货币基金组织 IMF 也是公布了最新的预测，上调了全球经济成长率来到了3%，但是仍然示警还是有包含了通膨、极端气候等3大的风险，可能都会拖累到全球的经济表现。Now, Fed funds futures are pricing in a nearly 100% chance of the Fed raising rates once again by 25 basis points on Wednesday. A 25 bip rate hike would mark the central bank's 11th rate hike in nearly a year and a half and take its benchmark interest rate, the Fed's fund rate, to a range of 5.25 to 5.5%, a 22-year high. 台湾时间27号凌晨2点，联准会政策会议结果就要出炉。市场部分专家预测，这可能是最后一次升息。外媒路透更在过去1个月访调全球逾500位经济分析师，多数认为全球各大央行将在明年上半年就启动降息。I have rate cuts penciled in only quarterly next year, so still leaving short-term rates at a relatively high level at the end of 2024. And that's different from what I was thinking 3 months ago when I thought housing was going to be more of a headwind to the economy and that headwind would last longer. 路透访调的分析师对全球经济成长的预估，今年为正的2.7%，比先前预估的2.5%有所上调，预期明年也会成长2.7%。但是值得注意的是，分析师们并不预期届时央行会达到他们的通膨目标，可能是未来要继续努力的方向。而国际货币基金组织 IMF 也上调今年全球经济成长预测至3%，但是示警通膨、极端气候、地缘政治冲突等因素都有可能让全球经济再度面临下行风险。至于台湾方面，台经院看得保守，将2023年台湾 GDP 下修0.65个百分点至1.66%。第一个是资讯科技在上半年延续去年的下滑趋势，第二个是因为中国复苏脚步不如预期，让我们的传产也受到拖累，外销出口的表现2位数衰退，当然拖累了的经济成长率，所以我们从原来的2%以上下修到1.66%。不过，孙明德也表示，虽然出口与投资疲弱，因此下修今年的经济成长预测，但是内需表现畅旺，有望支撑台湾经济倒吃甘蔗，一季比一季表现更加强劲。记者周田丽、陈玉志台北采访报道。